ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 9 เนาะครับเนาะ มาเบิ่งผลมันออกนำกันพี่น้อง ข้างบนออก 905 ข้างล่างออก 09 เนาะ ส่วนหกตัวมันเนาะ นี่เนาะพี่น้อง มาอยู่ 3 แต่ว่ามันอยู่ข้างหน้าเนาะพี่น้องเนาะ 3 นี่มาอยู่แต่ว่าอยู่ข้างหน้าพี่น้อง เข้าแต่ 3 เนาะ แต่ว่าเจาะบ่เข้าเนาะ สำหรับแนวทางเฮา ถ้าอยู่เมืองลาวนี่ก็ข้างล่างเนาะนี่ แต่ว่าอยู่เมืองไทยก็จะเอาตัวนี้เป็นล่างเนาะพี่น้อง แล้วก็ 05 นี่เนาะ เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ มื้อนี้ก็ถือว่าหลุดเนาะพี่น้องเนาะ หลุดก็คือหลุดเด้อพี่น้องเด้อ ไปกันต่อเนาะ งวดวันที่ 12 บาดนะ งวดวันที่ 12 เนาะครับเนาะ สำหรับลาวพัฒนา ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิบ้านนานี่เด้อพี่น้องเด้อ 12 เนาะพี่น้องเนาะ สำหรับหวยลาวพัฒนา บ่าวก็ลงให้เพื่อเป็นแนวทางเนาะพี่น้อง งวดวันที่ 12 เดือนมกรา ส่วนหวยก็ออกเป็นงวดวันที่ 5 เนาะ งวด 5 บาด สำหรับเด่น สำหรับเด่นเนาะ ให้เด่นไปที่ 2 กับ 4 เด้อพี่น้องเด้อ ให้เด่น 2 กับ 4 พี่น้อง เด่น 2 กับ 4 นะครับเนาะ บัดนี้ก็มาจับคู่นำบ่าวภูมิเลยพี่น้อง เด่น 2 กับ 4 23 25 26 29 43 45 46 49 ชุดสามตัวเนาะ 024 แล้วก็ 7 46 นี่ก็เป็นเพียงแนวทางนะครับเด้อ นี่สำหรับลาวพัฒนาเนาะ งวดวันที่ 12 เนาะพี่น้องเนาะ สำหรับเด่น 26 46 แต่ว่า 72 74 บ่าวบ่ได้จับให้เด้อพี่น้องเด้อ 72 74 บ่าวบ่ได้จับให้เนาะครับเนาะ ย้านมันหลาย สำหรับเด่นก็ให้เด่น 2 นี่ก็เป็นเพียงแนวทางนะครับเด้อ ย้ำว่าตัวเลขเป็นเพียงแนวทางเนาะ มีเข้ามีหลุดเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะ สำหรับคลิปนี้บ่าวก็ฝากไว้เพียงเท่านี้เนาะ อย่าลืมกดไลค์กดแชร์กดติดตามบ่าวภูมิบ้านนานี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ